ރާއްޖޭގެ ތިމާވެށި ރައްކާތެރިކުރުމާ ފެހިކުރުމުގެ ނަމޫނާ މަސައްކަތްތަކެއް ކުރަމުން އަންނަ ވެސްޓްސާފް ޖަމިއްޔާގެ ހަވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ޚާއްޞަ ރަސްމިއްޔާތެއް ބާއްވައިފި. އޭޕްރީލް 25 ވީ ހޮނިހިރު ދުވަހު އައްޑޫ ސިޓީގެ ޑްރީމް ޓައިމް އައްޑޫ އިންޓަރނޭޝަނަލް ސްކޫލްގަ ބޭއްވި މި ހަފްލާގަ ދައުލަތުގެ އިސް ބޭފުޅުންނާ ތިމާވެށީގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ގިނަ ފަރާތްތަކަކުން ބައިވެރިވި. މި ރަސްމިއްޔާތުގެ ޚާއްޞަ މެހްމާނެއްގެ ގޮތުން ބައިވެރިވަޑައިގެންނެވީ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު. އެމަނިކުފާނު ވަނީ ރާއްޖޭގެ ނާޒުކު ތިމާވެށީގެ މިއަދުގެ ހާލަތުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ވަރަށް އަސަރުގަދަ ތަގުރީރެއް ދެއްވާފަ. އަޅުގަނޑަށް ފަސޭހައެއް ވެސް ނޫން މި ވާހަކަތައް ސާފު ބަހުން ތިބޭފުޅުންނަށް ގެނެސްދޭކަށް. ވަރަށް އުނދަގޫ މި ވާހަކަތައް އާއްމުންގެ ތެރެއަށް ގެނެސްދީ، އާއްމުންގެ ބައިވެރިވުމާ ތާއީދު މި ވާހަކަތަކުގެ މައްޗަށް، މި ވާހަކަތަކަށް އަޅުގަނޑުމެން މި ފާހަގަކުރާ ނުކުތާތަކަށް ރައްޔިތުން އެނބުރުން ވެސް އެއީ ފަސޭހަ ކަމެއް ނޫން. މިހާރު އައްޑޫއަށް މިދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ 10 އަހަރު ދުވަހަށް ބަލާއިރު ވެސް ވާރޭ ވެހޭ މިންވަރު ވެސް ބޮޑުވެއްޖެ. އަދި އެ ވެހެނީ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭ. އެއްފަހަރާ ބައިވަރު ފެން މި އަންނަނީ. އެހެންވީމަ އެބަ ފެން ބޮޑުވޭ. ހަމަ އެއާއެކީގަ ވައި ގަދަވެއްޖެ ކުރިއަށް. އެހެންވީމަ ކަނޑުގެ ރާޅުތައް ވެސް ބޮޑުވެއްޖެ. އަޅުގަނޑުމެންގެ އޮޑިދޯނިފަހަރު އަތް ނުކަތާވަރު އެބަވޭ. ކަނޑުގެ އޮޑިފަހަރު ބިންދައިގެން ދިޔުން ގިނަވެއްޖެ. ބޭފުޅުން މީގެ 4-5 އަހަރަށް ވިސްނަވާލައްވާފިއްޔާ ހަބަރު އަޑުއިވިފަ ވާނެ. ދޯނިފަހަރު ބިންދައިގެން ދާ. އާދެ، އެ ދެން ބައެއް ފަހަރު ބުނަނީ އެއީ ފައިބަރުން ހަދާފަ މީން އެހެން އެހެން ވީއޭ. އެކަމް ބައެއް އިންސްޓިޓިއުޝަންތަކުން ދިވެހިރާއްޖޭގެ ރާޅުގެ ސައިޒް ބަލާ އެ ބަދަލުވެއްޖެކަން އެބަ އިނގޭ. އަދި މިއަށްވުރެ މާ ނުރައްކާ ކަމެއް އެބަ އާދެ. ކަނޑުގެ ލޮނުގަނޑުގެ ހޫނުމިން މައްޗަށް. އެހެންވީމާ އެސިޑިޓީ، އެހެންވީމާ ފަރުތަކަށް ވަރަށް ގެއްލުންވޭ، ފަރުތައް މަރުވޭ. ދެން އަޅުގަނޑަށް އިނގޭ، އަޅުގަނޑުމެންގެ އަނެއްކާވެސް އިޤްތިޞާދީ ހަރަކާތްތަކަށްޓަކާ މި ފަރުތަކަށް ހަމަލާ ދޭ މިންވަރު ވެސް އެހާ ގިނަ. ހަމަ އެ ހަމަލާ ދެމުން ދާއިރުގަ މި އިތުރު ސްޓްރެސް، ހޫނު ބޮޑުވުމުން ލިބޭ ގެއްލުން އެހާ ބޮޑު. އަޅުގަނޑު ދުވަސްކޮޅެއް ކޮށްލާފަ ދިއްދޫއަށް ގޮއްސަ މިއައީ. ބޮޑު ކެޔޮޅު، މުސްކުޅި ކެޔޮޅު ބުނީ، ދަރިފުޅާ މިހާރު ހަމަ އެއް ނުލެވޭ ވަރު. ދެން އެއް ވާހަކަޔަކީ ހިކި ހިކީނުން ފަރުތައް މަރުވީއޭ. އަނެއް ވާހަކަޔަކީ ހޫނު ވީވީނުން ފަރުތައް މަރުވަނީއޭ. އެހެންވީމަ އެންވެރިކަން ދަށްވަނީއޭ. އެންވެރިކަން ދަށްވީމަ، ދެން އަޅުގަނޑު އިތުރަކަށް ކިޔާދޭކަށް ނުޖެހޭނެ، ދެން އޭގެން ނުކުންނާނެ ނަތީޖާ. ހަމަ އެ މަހަށް ނުފުރޭ ވަރަށް ފެނަކައިން އެބަ ވަޒީފާ ދޭ މަހަށް ދާން ތިބި ކުދިންނަށް. ވާއިރު އެނަކަ އެމެން ނުދެމެ ދެ ހަމަލާ އެބަ އާދެ މަސްވެރިންނަށް ވެސް. އަޅުގަނޑުމެން މަސްވެރިންނަށް އޭގެ އިތުރު ފަރު މަރުވީމަ. އިނގިލައްވާނެ ގޮނޑުދޮށް ހިމާޔަތް ވަނީ ފަރުގެ ސަބަބުން. ގޮނޑުދޮށް ހިމާޔަތް ކުރަން ހުންނަނީ ދެ ކަމެއް، ދެ އެއްޗެއް. އެކައްޗަކީ ބޭރުގަ އުރަފަތުގައި ފަރު، އަނެކައްޗަކީ ހޭޅިފަށް. ހޭޅިފަށް ވެސް އެބަ އަޅުގަނޑުމެންނަށް ދުއްވާލެވޭ ހަމަ އެއާއެކީގަ ފަރު މަރުވީމާ އެބަ ގިރަން ފަރަށް. ދެން ގިރާ ސަރަހައްދު ހިމާޔަތްކޮށް. އޯކޭ. މި ކަންކަން އަޅުގަނޑުމެންނަށް ގެއްލުން ވަމުން މިދަނީ މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން. ދާދި އެހެން ދުވަހަކު މިތަނުގަ ވެސް ހަމަ ރީތިކޮށް އޮތް ކުޅިއެއް ހިއްކާލަން ޖެހިއްޖެ. މި މަގެއް ހެދުމަށް، މަގެއް ފުޅާކުރުމަށް. އަޅުގަނޑުގެ އެންމެ މުހިއްމު އެއް ނުކުތާއަކީ ފާހަގަކުރަން ބޭނުންވާ ތަރައްޤީއަށް މަސައްކަތް ކުރާއިރުގަ ބަލަން ޖެހޭނެ ނުކުންނާނެ ނުރަނގަޅު ނަތީޖާތައް، އަދި އެ ނަތީޖާތައް އެންމެ ގޯސްވިޔަ ނުދީ ހިފެހެއްޓެން އޮތް ގޮތްތަކަކީ ކޮބާތޯ؟ އަދި އެއަށް އަޅުގަނޑުމެން ކިޔަނީ އެޑަޕްޓޭޝަން. މިހާރު މިޓިގޭޝަނާ އެޑަޕްޓޭޝަނާ. އެޑަޕްޓޭޝަނަކީ އަޅުގަނޑުމެން މި ބުނަނީ، އަޅުގަނޑުމެން ބޭނުންވޭ ވަސީލަތްތައް، އަޅުގަނޑުމެންގެ ގައުމު، އަޅުގަނޑުމެންގެ ރަށްތައް ސަލާމަތްކޮށް ބަހައްޓާނެ އެޑަޕްޓޭޝަނަށް ބޭނުންވޭ. އެއީ އެއްގަމު ތޮއްޓަކީ އެޑަޕްޓޭޝަނެއް. ބޮޑު ހިލަ ތޮއްޓަކީ އެޑަޕްޓޭޝަނެއް. ހޭޅި ފަރަކީ އެޑަޕްޓޭޝަން. އޯކޭ، މީގެ ކުރީގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަމުން އައީ އެޑަޕްޓޭޝަނަކީ ކޮންކްރީޓް ކަމެއް. ހިލަ ދަގަނޑާ ބޮޑު ހިލަޔާ ބޮޑު ހިލަ ބަދަރެއް ހަދަންވެގެން އަޅުގަނޑުމެން އުޅުނީ. އެކަމް ދޮއްޓެއް އަޅަންވެގެން އަޅުގަނޑުމެން މިއުޅެނީ. މި ބަސްތަކަކީ ވެސް ވަރަށް ބައިވަރު އިންޖިނިއަރިން ބަސްތަކެއް. އަޅުގަނޑުގެ ވަކާލާތަކީ ދެކަމެއް އަޅުގަނޑުމެން އެބަ ކުރޭ. ތަރައްޤީގެ ކޮންމެ މަޝްރޫއަކީ މިޓިގޭޝަން އައުޓްކަމަކަށް ވާނެ. ތަރައްޤީގެ ކޮންމެ މަޝްރޫއަކީ ދުނިޔެއަށް ފައިދާ ހުރި ކަމަކަށް ވާނެ. އެހެން ހެދޭ. އާދައިގެ ބަހެއް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި އޮތް ގޮތުގަ އެބަ ދަމާ 15 ކިލޯގްރާމް ގެދަބުޅި ޖައްވު. 15 ކިލޯގްރާމް އާދައިގެ ބަހެއް، ބަނބުކެޔޮ ބަހެއް. އަދި އަޅުގަނޑު ބަނބުކެޔޮ ގަހަށް ދާނަން. 15 ކިލޯގްރާމް އެބަ އާދައިގެ ގަހަކުން ޖައްވުން ނަގާ. އެހެންވީމަ ގަހެއް ޖަހާފަ ހުރެއްޖިއްޔާ، ޖައްވުގަ ހުރި ނުރަނގަޅު ތަކެތި، ގެދަބުޅި މި ފަތްތަކަށް ދަމާ. އެބަ ޖައްވު ސާފުވޭ. އައިއެމްއެފުން ބުނަނީ، އެއީ އިންޓަރނޭޝަނަލް މޮނިޓަރީ ފަންޑް، މި ބައިނަލްއަޤްވާމީ މާލީ ބޮޑު އިދާރާ. މި އިދާރާއިން މި ބުނަނީ، ގެދަބުޅި ޓަނެއްގެ އަގަކީ 85 ޑޮލަރު. އެމަ އަޅުގަނޑުމެން ޓަނެއް ގަހަކަށް ނަގާފިއްޔާ، އެކަލަ 85 ޑޮލަރު ކޮންމެސް ތާކުން އެބަ ލިބެން ޖެހޭ. އެ ދުނިޔެ ސަލާމަތްކުރާ ހަރަކާތެއް މި ހިންގަނީ. މި ބޭފުޅުން މި ހިންގަނީ އެ ހަރަކާތް. ދެން މި ތިބޭފުޅުން ތި އުފައްދާ ހުރިހާ ބަޔޯޑައިވަރސިޓީއަކީ އެކި އެކި ނަސްލުތައް އެއް ނަސްލާ އެއް ކަމަކާ އަނެއް ކަމަކާ މި އޮންނަނީ ވަރަށް ބޮޑަށް ގުޅިފަ. ހިންޖެއްގެ ގަޔަށް ވެސް ނާރާ ވޭތޯ ބައްލަވާ. ހޯނެއް ފެނުނަސް ކޮންމެހެން އޭގެން ގޮސް މަރާލާކަށް ނުޖެހޭ. ދެން މަ ދިރިއުޅޭ ތި އުނދަގޫ. އެހެންނަމަވެސް ތި ހުރިހާ ބޭސްތައް ނުޖައްސާ. ބަލަ، އެހެން އެއޮތީ ތޮއްޑޫގަ. ދެން ނެތޭ ކެވޭކަން އެތަނުން ހައްދާ އެއްޗެއް. ކެމިކަލް އެތައް އެއްޗިއްސެއް އެޅި އެޅީނުން ގޮސް. އެކި ބާވަތް ބާވަތުން. ގިނަވާ ބަލިތައް. މި ގައިން އަރާ ބައްޔެއް ނޫން. ގިނަ ބަލިތަކުގެ އަސްލަކީ އަޅުގަނޑުމެން ކާ އެއްޗެތި އުޅޭ ގޮތް. އަޅުގަނޑުމެންގެ ލައިފް ސްޓައިލް، އަޅުގަނޑުމެން ދިރިއުޅޭ ގޮތް އަޅުގަނޑުމެން ބަދަލު ކުރަން ޖެހޭ. ރާއްޖެ ފަދަ ނާޒުކު ތިމާވެއްޓެއް އޮތް ޤައުމަކަށް ކުރިމަތިވެދާނެ ނުރައްކާތަކުން ސަލާމަތްވުމަށްޓަކާ ވެށި ސާފު ޖަމިއްޔާއިން ކުރާ މަސައްކަތްތަކަށް ތަރްޙީބު ދިނުމުގެ މުހިއްމުކަން ރައީސް ނަޝީދު ވަނީ ފާހަގަކުރައްވާފަ. މި ތިބޭފުޅުންގެ ޖަމިއްޔާއިން، އިނގޭތޯ، ވެށި ސާފު ޖަމިއްޔާއިން ތި ކުރައްވަނީ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު މިތަނަށް އައިސް މިހިރީ އެހެން މަސައްކަތެއްގެ ތެރޭގަ. އެއީ ސިޔާސީ ހަރަކާތެއް. އެވެސް ގައުމަކަށް މުޖްތަމަޢަކަށް ވަރަށް މުހިއްމު ކަމެއް. އެކަމް މިހާރު އަޅުގަނޑަށް ދެކެވެނީ މި މަސައްކަތް މާ މުހިއްމު. އަޅުގަނޑަށް މިހާރު ފެންނަނީ ކުރީގަ އަޅުގަނޑު ދުށީ މިސާލަކަށް އަނދަގޮނޑި ޖަހާ، ޗޭން ޖަހާ، އަނިޔާކޮށް މީހަކު މަރާލި. މިސާލަކަށް އެޖެލިސްނޯގެ ވާފިރު އަނދަގޮނޑީގަ އޮވެ 42 ދުވަސް ވީ ފަހުން އޭނާ މަރުވެފަ އޮއްވާ ފެނުނު. ހިތަދޫ އިބްރާހިމްގެ އަޅުގަނޑު ކިޔާދީފާނަން ބައިވަރު ތިބޭފުޅުންގެ ރައްޓެހިން، ރަހުމަތްތެރިން، ބޮޑުބޭބެއިން، ކާފައިން، މި ރާއްޖޭގެ އަނދަގޮނޑިތަކުގަ ޖަލުގެ އަނިޔާތަކުގަ މަރުވެ ދިޔަ. މިހާރު މިއުޅެނީ ދުނިޔެ މަރާލަން. މިހާރު މިއުޅެނީ ހަމަ ދިވެހި ރާއްޖެ މަރާލަން. އެކަމާ އަޅުގަނޑުމެން ތެދުވާން ޖެހޭ. އެކަމާ އަޅުގަނޑުމެން އިންސާނުން މަރުވީމަ ވަރަށް ދެރަ. ދެން އެކަމު ގުދުރަތީ ވަސީލަތްތައް، ގުދުރަތްތެރި ކަން، ފިތުރަތް އަޅުގަނޑުމެންގެ އަތުން އަތުލާފިއްޔާ. ހަމަ ބައެއް ރަށްރަށަށް ދިޔައިމަ އެބަ ބުނޭ ގަސް ކަނޑާލީ ފަތްފާގާތީ. ބޯ ކަނޑާލަންވީނު އިސްތަށި ފަޅާލީ. އަޅުގަނޑުމެންގެ ތެރެއަށް ތިބޭފުޅުން ތި ކުރައްވާ މުހިއްމު މަސައްކަތް ގެނައުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. މި ހަފްލާގަ ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ މެމްބަރު ހިޔަލީ އަޙްމަދު ރަޝީދާ، އުސްތާޒާ މާރިޔާ އަޙްމަދު ދީދީގެ އިތުރުން ފައްޔާޒް އިސްމާއިލް ބައިވެރިވެވަޑައިގެންނެވި. މީގެ އިތުރުން އައްޑޫ ސިޓީގެ ކުރީގެ މޭޔަރ އަދި މިހާރު އެމްޑީޕީގެ ޓިކެޓުގަ ހިތަދޫ އުތުރު ދާއިރާގެ މަޖިލިސް ބައި އިލެކްޝަންގަ ވާދަކުރައްވާ ކެންޑިޑޭޓް ޢަބްދުﷲ ޞާދިޤް ސޯބެ ވެސް ބައިވެރިވެވަޑައިގެންނެވި. ސޯބެގެ ވާހަކަފުޅުގަ ވެށި ސާފު ޖަމިއްޔާއަށް އެމަނިކުފާނުގެ މޭޔަރުކަމުގެ ދައުރުގަ ވެދެއްވި އެހީތެރިކަމުގެ ތެރެއިން ޖަމިއްޔާ ވުޖޫދުވެގެން އައި ގޮތުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ މިއަދު އެ ޖަމިއްޔާގެ ހަރަކާތްތައް ފުޅާވެފައިވާ މިންވަރުގެ މައްޗަށް ބައްލަވާލެއްވި. މި އައްޑޫ ހިނގާ އެންމެ ރަނގަޅު އެއް ޖަމިއްޔާއަކީ. ރިޕޯޓްތައް ފެނިގެން މިދިޔައީ މި ރާއްޖޭގެ އެކި ތަންތަން އެކި އަތޮޅުތަކުގަ އަވިއަނަތޮޅާ އަދި އެހެން ތަންތަން މަސައްކަތް ކުރައްވާ. އެހެންވީމަ ހަގީގަތު ހާހަރުވެ އެތެރެ މާހިން މަތީ އިންފެކްޝަން ކަންކަން ރިޕޯޓާ ކަންކަން ކޮށްފައި ތިބީ. އެހެންވީމަ ފަހަތުން އަދި ވެށި ސާފު ޓީމަށް އަހަރެން އެންމެންގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާ. ޖަމިއްޔާގެ ރައީސާ ފާތިމަތު ސައީދު ވަނީ ވޭތުވެދިޔަ އަހަރު ޖަމިއްޔާ ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓު ހުށަހަޅުއްވައިދެއްވާފަ. އެގޮތުން ރާއްޖޭގެ އެކި ރަށްރަށަށް ބަނބުކެޔޮ ގަސް ތައާރަފް ކުރުމަށް ހިންގާ ޕްރޮގްރާމްތަކާ، ބަނބުކެޔޮލުގެ ތަފާތު ރެސިޕީތައް ދަސްކޮށްދިނުމަށް ބޭއްވި މަސައްކަތު ބައްދަލުވުންތަކުގެ އިތުރުން، ރިސޯޓްތަކަށް ބަނބުކެޔޮލުގެ އުފެއްދުންތައް ތައާރަފް ކުރުމަށް ކުރައްވާ މަސައްކަތްތައް ފާހަގަކުރެއްވި. އަދި ތިމާވެއްޓަށް އާއްމުން ހޭލުންތެރިކުރުމަށް ޚާއްޞަ ފޮތްތަކެއް އެކުލަވާލާ ނެރުމާ، ޕާލޭ މޯލްޑިވްސްއާ ގުޅިގެން ޕްލާސްޓިކް ނައްތާލުމަށް ކުރާ މަސައްކަތްތަކަކީވެސް ޖަމިއްޔާގެ މުހިއްމު ކާމިޔާބީތަކެއްގެ ގޮތުގަ އޭނާ ފާހަގަކުރެއްވި. 26 ވަނަ އަހަރު ކުރީކޮޅު އަޅުގަނޑުމެން އެބަ ޅަވިޔަނިތޯ، ކުރެންދޫގަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުން. ބަނބުކެޔޮ ގަސް ލިބޭ ވަރަކުން ދެން ހަމަ ކުރިއަށް ގެންދާ. ދެން ގަސް ހަދިޔާ ކުރުމުގެ އެބައޮވޭ ޕްރޮގްރާމެއް. ގަސް ހަދިޔާ ކުރުމަކީ މެދު ނިކަނޑި ޖަމިއްޔާ ކުރިއަށް ގެންދާ ޕްރޮގްރާމް. އެއީ މި ހަރަކާތުގެ ދަށުން މިހާރު އަޅުގަނޑުމެން މިހާރު އެކި މުއައްސަސާތަކަށް 10,000 ގަސް ހަދިޔާ ކުރުން. މަޤްޞަދަކީ ގަސް ހެއްދުމަށް ޝައުގުވެރި. އައްޑުއަށް ސާބަސް އުޖާލާ އަހަރުތައް އޮތް ކުރިމަގު ދެއްވަވާތޯ ހެޔޮ ދުޢާ ކުރަމުން މިޅެން ނިންމާލަނީ. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތު ނިންމާލީ ޖަމިއްޔާގެ މެމްބަރުންނަށާ އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި ފަރާތްތަކަށް އިނާމާ ހަނދާނީ ލިޔުން ހަވާލުކުރުމަށްފަހު.